హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మనం ఎస్ఎల్ఆర్ రైఫిల్ గురించి తెలుసుకుందాం. ఈ వీడియోని ఎండ్ వరకు స్కిప్ చేయకుండా చూడండి, ఎందుకంటే ఈ వీడియోలో నేను ప్రొవైడ్ చేసే డీటెయిల్స్ మీకు ఎన్సీసీ ఎగ్జామ్స్ కూడా యూస్ఫుల్ ఉంటుంది. సో లెట్స్ స్టార్ట్ ద వీడియో. ఎస్ఎల్ఆర్ రైఫిల్. ఎస్ఎల్ఆర్ అంటే సెల్ఫ్ లోడింగ్ రైఫిల్ అని మీనింగ్. దీన్ని 1950లో యూకేలో కనుక్కున్నారు అండ్ దీన్ని మెయిన్గా వార్స్లో వాడేవారు. కానీ ఈ రోజుల్లో దీన్ని ఎన్సీసీ క్యాడెట్స్కి ప్రాక్టీస్ కోసం కూడా ప్రొవైడ్. ఎస్ఎల్ఆర్ రైఫిల్ లెంత్ వచ్చేసి 45 ఇంచెస్ అంటే 3 feet 9 inches ఉంటుంది. దీనికి బయోనెట్ అటాచ్ చేస్తారు. బయోనెట్ అంటే దీని మీద ఉండే బ్లేడ్. దీన్ని ఒకవేళ బుల్లెట్స్ అయిపోతే దీన్ని యూజ్ చేసి అటాక్ చేస్తాడు. ఈ స్క్రీన్ మీద కనిపిస్తుంది చూడండి, ఇదే బయోనెట్. దీని లెంత్ వచ్చేసి 11.929 ఇంచెస్ ఉంటుంది. దీన్ని అటాచ్ చేస్తే రైఫిల్ లెంత్ 55 ఇంచెస్ అంటే 4 feet 7 inches ఉంటుంది. ఎస్ఎల్ఆర్ రైఫిల్ క్యాలిబర్ అంటే బుల్లెట్ సైజ్ వచ్చేసి 7.62 mm. ఈ రైఫిల్ వెయిట్ అన్లోడెడ్ 4.4 kgs ఉంటుంది. అన్లోడెడ్ అంటే బుల్లెట్స్ లేకుండా. ఫుల్ మ్యాగజైన్తో దీని వెయిట్ వచ్చేసి 5.392 kgs. దీని బ్యారెల్ లెంత్ వచ్చేసి 21 inches ఉంటుంది. దీనికి బయోనెట్ ఉంటుంది అన్నాను కదా, దాని వెయిట్ వచ్చేసి 283 grams. ఇప్పుడు మ్యాగజైన్ గురించి తెలుసుకుందాం. దీని మ్యాగజైన్ వచ్చేసి బాక్స్ టైప్ ఉంటుంది అండ్ దీంట్లో 20 bullets ఉంటాయి. మ్యాగజైన్ వెయిట్ అన్లోడెడ్ వచ్చేసి 255 grams ఉంటుంది. ఫుల్లీ లోడెడ్ మ్యాగజైన్ వెయిట్ 709 grams ఉంటుంది. ఇప్పుడు దీని రేట్ ఆఫ్ ఫైర్ గురించి తెలుసుకుందాం. రేట్ ఆఫ్ ఫైర్ అంటే ఏం లేదు, 1 minute రైఫిల్ ఎన్ని బుల్లెట్స్ ఫైర్ చేయగలదు అని మీనింగ్. దాన్నే రేట్ ఆఫ్ ఫైర్ అంటారు. ఎస్ఎల్ఆర్లో మనకి 3 types ఆఫ్ ఫైర్ రేట్స్ ఉంటాయి. ఫస్ట్ వచ్చేసి నార్మల్ రేట్, సెకండ్ వచ్చేసి ర్యాపిడ్ రేట్, థర్డ్ వచ్చేసి నార్మల్ రేట్లో వచ్చేసి 5 rounds per minute. 1 round అంటే 20 bullets, 5 rounds అంటే 100 bullets. నెక్స్ట్ ర్యాపిడ్ రేట్ వచ్చేసి 20 rounds per minute అంటే 400 bullets. ఫాస్టర్ రేట్లో 60 rounds ఉంటుంది అంటే 1200 bullets ఫైర్ చేయగలదు అనమాట. నెక్స్ట్ దీని ఎఫెక్టివ్ రేంజ్ గురించి తెలుసుకుందాం. ఎస్ఎల్ఆర్ రైఫిల్ ఎఫెక్టివ్ రేంజ్ వచ్చేసి 275 meters లేదా 300 yards ఉంటుంది. ఎస్ఎల్ఆర్ సైట్ రేంజ్ వచ్చేసి 200 yards లేదా 600 yards ఉంటుంది. ఎస్ఎల్ఆర్ సైట్ రేంజ్ వచ్చేసి 200 yards నుంచి 600 yards వరకు ఉంటుంది. ఎస్ఎల్ఆర్ సైట్ రేడియస్ వచ్చేసి 21.77 inches. ఇప్పుడు ఎస్ఎల్ఆర్ రైఫిల్ గ్యాస్ ఆపరేషన్ ద్వారా వర్క్ చేస్తుంది. ఇప్పుడు మనం ఎస్ఎల్ఆర్ రైఫిల్ గురించి తెలుసుకున్నాం కదా, ఇప్పుడు దీని హిస్టరీ గురించి తెలుసుకుందాం. ఎస్ఎల్ఆర్ రైఫిల్ని డియోడోన్ సైవ్, ఎర్నెస్ట్ వెర్వియర్ అని డిజైన్ చేశారు. ఈ ఇద్దరు డిజైనర్స్ ఈ రైఫిల్ని 1947 నుంచి 1953 పీరియడ్లో ఎస్ఎల్ఆర్ రైఫిల్ని బాగా పర్ఫెక్ట్ డిజైన్ చేశారు.